개구리 세 자매가 있었대. 개구리가 세 자매야. 세 자매가 엄마 말 안 듣고 놀러 가다가 잘못해갖고 우물에 뽕당 빠져버렸어. 그럼 이 개구리가 우물에서 나올 수가 있어? 저 깊은 우물에 뛰어봤자 개구리지. 얘 못 나오니까 팔딱 이렇게 셋이만 뛰고 있었어. 근데 분명히 그 개울 안에 개구리 세 마리만 있었는데 하룻밤 자고 나니까 남자 개구리 한 마리가 들어온 거야. 그러면은 어딘가 군역이 있다는 이야기 아니야. 그치? 그러니까는 제일 큰 딸 개구리가 물어봤어. 있잖아, 어떻게 들어왔어? 그러니까 구멍이 있으니까 들어왔지 이러더래. 그러면은 나갈 수도 있잖아. 그러니까 물론 나갈 수 있지. 어떻게 하면 나갈 수 있어? 공짜가 어딨냐? 그런 거야. 그럼 어떻게 해야 되는데? 그러니까 한 번만 주면 가르쳐 주지 뭐 이런 거야. 뵐 수 있냐? 개구리가 한 번 대줬어. 어머, 그 다음날 됐더니 이 개구리도 없어지고 큰딸 개구리도 없어진 거야. 뭐 둘째 딸이 있다가 이 개구리를 기다리고 있었어. 그랬는데 두 번째 온 거야. 또 이 개구리가, 숫개구리가 있잖아, 우리 언니도 나갔던데 나도 나가고 싶은데 어떻게 하면 나갈 수 있어? 그러니까 한 번만 주면 가르쳐 주지. 뵐 수 있냐? 뭐 그 같은 거 한강에 배 지나가니까 한번 대줬어. 탁 하더니 없어졌어. 세 번째 막내 개구리가 있다가 어머, 지도 나가야 되는데 어떡하지? 그랬는데 진짜 그 숫개구리가 또 온 거야. 있잖아, 나도 나가고 싶어. 근데 어떻게 하면 나갈 수 있어? 이러니까 한 번만 주면 가르쳐 주지. 또 이런 거야. 싫어. 나는 주기 싫어. 그런 거야. 근데 그 다음날 보니까 세상에 막내 개구리가 나가갖고 있어. 그러니까 숫개구리가, 야, 내가 안 가르쳐 줬는데 너 어떻게 나갔어? 그러니까 막내 개구리가 뭐라는 줄 알아? 몰라? 한 번만 주면 가르쳐 주지.